ก็ได้ฟังหลายต๋นหลายองค์นะครับ แต่ก็ จัดตลอดเสาร์อาทิตย์ เสาร์อาทิตย์นี่นะ แต่คนเฒ่าคนแก่ก็ฟังนักอยู่เนอะ สายของท่านพระคุณเจ้าเนี่ย เปิ้นลุก เปิ้นหลับยาว เปิ้นลุก เปิ้นจะอู้ เปิ้นว่า 6 โมง 7 โมงนี่ก็หลับละ มันก็ไปตื่นเอาตี 2 ตี 3 เวลาเนี้ย ก็บ่หื้อเยียะหยัง นึ่งข้าวนึ่งไฟก็บ่เยียะ เปิดฟังตุ๊เจ้าดอยหล่อฟังตลอดอยู่แล้วครับ แต่เปิ้นบ่ได้โทรได้หยังได้ครับ ฮะ โมทนา ครับผม ขอแทบใต้ไหว้สานะครับ สาธุ สาธุ ไหว้สาครับ อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว ท่านพระครู ว่าจะได้ ชัดเจนเน้อ ตางนี้นะ ตางฝางเปิ้นนะเจ้า ฝางแม่อาย ตอม มอ แม่มาว เจ้า โมทนา เหนื่อยขนาดท่านพระครู เหนื่อยก็อดเอา เจ้า อดเอา เหนื่อยแต่ได้นอนน่ะ โยมได้นอนบ่ได้เนี่ย เจ้า อาตมานี่ได้นั่งอะ เจ้า โยมยังได้นอนฟังอะ อดเอา เจ้า เจ้า เนาะ อดเอา อดเอา โยมเหนื่อย โยมยังได้นอนฟังเฮานี่ ห่มผ้าตวบเหียดู เฮายังนั่งอยู่เนี่ย ชั่วโมงป๋าย อดเอากา เหนื่อยแค่ไหนก็อดเอา เจริญปอน นมัสการค่ะ ท่านพระครู ดอยน้อย ดอยน้อยพัฒนา ฟังชัดดี วันนั้นได้ไปงานแล้วมีความสุขจ้ะ ม่วนดี จ้ะ แล้วก็อันปิ๊กบ้านกี่โมงนะ หนู อันโยมเลยไปไหว้อันหลวงปู่เลยจ้ะ อ๋อ เปิ้นเลยไปจ๋อมตอง 5 โมงอะจ้ะ ปอดีอยู่เนาะ จ้า ปอดีอยู่ ไม่เคยได้ยินอันคำสวดมนต์สืบชะตาขนาดนี้นะจ๊ะ ท่านพระครู ดีใจจัง แล้วอกแล้วใจ๋ ค่ะ ได้ไปและได้เห็นแล้ว มีความสุขมากๆ อันท่านพระครูน่ะ รู้สึกว่าจะผอมไปหน่อยเนาะ โอ้ ดูแลสุขภาพด้วยนะคะ ก็ผอมก็มัน ตั้งแต่ปู๊น ตั้งแต่กฐินมาละดู ตั้งแต่ออกวัสสามาละ บ่ได้หลับดีนอนดี ได้อยู่ดีกิ๋นดี หย่อมไป 2 กิโลเกิ่งก่อนนะ ก็ไม่รู้อะ อันโยมดูว่าท่านพระครูสู้ไปตั้งแต่ ตึงผอมตึงดำมากะ โอ้ ตากแดดอยู่หั้น ค่ะ ดูแลสุขภาพด้วยนะคะ โมทนา สาธุ ค่ะ นมัสการ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว แม่ฟังอยู่เน้อ ฟังอยู่ก็ว่าไปเลย เฮาจะไปเตรียมน้ำนี่ เอาหยังก็ได้ มาละ ตั๋วจ้วย เอาว่าไปเลย หื้อมันได้สัก 2-3 นาทีนะ อย่าไปเอา เจ้า เอาเพลงมาเจ้านะ หยังก็ได้ ขนออกมาหมดนั่นน่ะ เน้อ ขนออกมาหมดนั่นเนาะ เจ้า เอา เจ้า เดี๋ยวไปเอาน้ำอุ่นก่อนนี่ ไป เจ้า เอาเลย แม่สายพิณ เจ้า เจ้า ดงซานดอนใจ๋ดินแดนแห่งนี้ ได้ฟังสถานีตี้วัดดอยน้อยดอยหล่อ เป๋นคลื่นสีขาวเพื่อชาวประชาแต๊เนาะ ขอเจิญคุณแม่คุณป้อ ฟังกั๋นเต๊อะหนอ ม่วนอกม่วนใจ๋ วัดปากตางเจริญเพลิดเพลินหัวใจ๋ บ่มีตางใดจะดังฟังชัดเลยเนาะ พระครูบรรยง ผู้คนเปิ้นปากั๋นรอ สถานีดอยน้อยดอยหล่อ เป๋นตี้เกิดก่อสติปัญญา หลักสัจธรรมท่านนำมาสอน ชินบัญชร สัมมาสัมพุทธเจ้า เปื้อหื้อปลดปลง รักโลภโกรธหลงบางเบา บ่มีสุขใดในเต้า สุขใจ๋หมู่เฮาตึงเจ๊าตึงแลง ตี้ขึ้น FM ฟังเป๋นประจ๋ำ เสียงน้ำเสียงธรรม ดังก้องกังวานเถิงตี้ ป้อนั้นอาคม ป้อมีสาระกำดี จะขอจดจ๋ำไว้นี้ นั้นเป๋นของดีมีไว้หมู่เฮา ขอขอบคุณท่านพระอาจารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านต้งซาน คงได้ฮ่วมบุญ จะขอเป๋นทุนยาวนาน น้ำธรรมกำสอนของท่าน จะขอน้อมจ๋ำไว้นำหนตาง ขอขอบคุณท่านพระอาจารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านต้งซาน คงได้ฮ่วมบุญ เอาไว้เป๋นทุนยาวนาน น้ำธรรมกำสอนของท่าน จะขอน้อมจ๋ำไว้นำหนตาง เจ้า จบแล้วเน่อท่านพระครู ขอบพระคุณอย่างมากเน่อท่านพระครู ตี้หื้อธรรมะละเอียดอ่อนดี สาธุ เจ้า โอ้ แม่สายพิณเนาะ เจ้า แม่เขาอันงานจิกจ้องก้องคำนี่แม่ใดน่ะ หึ เดือน 9 ปู้นเจ้า เดือน 9 เป็งปู้นเจ้า เดือน 9 ก็ปวกกับปี๋หน้าปวกกั๋นเนาะ เจ้า ปี๋ 64 64 เดี๋ยวผ่อโอกาสเวลาก่อนเนาะ เจ้า วันหน้านิมนต์มาแอ่วเน่อท่านเน่อ เดี๋ยวจะร้องเพลงจิกจ้องก้องคำหื้อฟัง จิก เอาวันต่อไปเน่อ เจ้า เจ้า วันต่อไปเนาะ โมทนา เจ้า กราบไหว้สาเจ้า สาธุเจ้า แม่สายพิณวันนี้เปิ้นฟัง 104 103 แดนดินถิ่นล้านนา เครื่องส่งบ่ทำงาน อินเทอร์เน็ตทำงานปกติ แต่เครื่องส่งบ่ทำงาน ดังโซ่ โซ่ โซ่ ไฟดับกา เครื่องส่งมีปัญหากา อย่างใดก็บ่ฮู้เน่อ แต่ 104 ยังส่งเถิงอยู่ตี้ต้งซานลำปาง เอ้า สายสุดท้าย จากตางใดหา เจริญปอน เจ้า อันฟังอยู่ตี้กู่ข่าวหินปิงนะเจ้า วันนี้เป๋นวันพระเนาะ ถ้าท่านพระครูบ่บอกก็บ่ฮู้นะเนี่ย โอ้ วันนี้วันศีลลู่อี้นะเนาะ เจ้า ฟังวิทยุก็ดีไปอย่างเนาะแม่เนาะ เจ้า ดีกะ เตือนสติเฮาตวย ฟังตึงวันเน่อ แต่คืนนี้ก็โทรไปหาเจ้า อาจ๋ารย์วรรณชัยอะ เมื่อคืนนี้บ่ค่อยได้ บ่ชัดเจนเนาะ แต่คืนน่ะ เจ้า อาจ๋ารย์วรรณชัยนะ ท่านพระครูนะกะ แต่คืนน่ะ ตอน 2 ทุ่มนึงอะ อ๋อ อาตมาเวลา 2 ทุ่มนะ เจ้า ฟังอยู่แล้วก็ไป ก็เปิดวิทยุแล้วมัน ไหนได้มา เจ้า แหม แต่คืนเปิ้นเอาเสียบแตน เอารายก๋านเสียบแตน ลิงก์แตนเหรอ เจ้า ยินดี เจ้า สาธุ นี่ก็เดี๋ยวก็เตรียมตั๋วแล้วเจ้า จะไปวัดเจ้า สาธุ สาธุ ทำกับข้าวกับป๋า สาธุเจ้า ลุกมานึ่งหุงหาอาหาร ฟังตึงมื้อตึงวันเน่อ ถ้าท่านพระครู ดี ออก มีสุข มีใจ๋ดีใจ๋บานเน่อ ม่วนอกม่วนใจ๋เนาะ เจ้า ยินดีเน่อ สาธุ เจ้า กู่ข่าวหิมปิงว่ะ อ้าว ขออนุญาตสายสุดท้ายเอาไว้เต้าอี้ก่อน เพราะเวลาล่วงล้ำมา ตี 4 กับ 24 นาที เดี๋ยวประกาศข่าวสารหื้อเปิ้นเหียหน้อยเนาะ งานเข้ากรรมตี้วัดน้ำเพ้อพระ เปิ้นเข้าตั้งแต่วันตี้ 11 มา จะไปออกกรรมวันตี้ 17 ธันวา วัดน้ำเพ้อพระโพธิมงคล เมื่อแลงก็ทำวัตรเย็นเจริญพุทธมนต์ ทำสมาธิภาวนา แล้วก็คืนนี้เวลา 2 ทุ่มก็ฟังเทศน์ท่านพระครูสิริสุตตาภิรัตน์ เจ้าอาวาสวัดห้วยกาญ เจ้าคณะตำบลกิตติมศักดิ์ อำเภอบ้านโฮ่ง ฟังเทศน์ตลอดทุกคืนตั้งนี้ไป เปิ้นเริ่มตั้งแต่วันตี้ 11 มาแล้ว ตี้วัดน้ำเพ้อพระโพธิมงคลเนาะ อันนี้ก็แจ้งศรัทธาญาติโยมจะได้ยินได้ฟังกั๋นอยู่กะหา เนาะ ญาติโยมตังหลาย ตังบ้านโฮ่ง ตังเวียงหนองล่อง วันนี้ได้หล่อมาสักสายเต๊อะนี่ หึ ได้หล่ออย่างใดนี่ มาสักสายเต๊อะ ได้ยินกา บ่ได้ยินกา อย่างใดกา บ่ฮู้นี่ มีก้าคนตี้อื่นเนาะ 4 โมงเกิ่ง กำเดียวอาตมาจะไปเข้ารายก๋านในคลื่นสีขาวแถมชั่วโมง ตี 5 เถิง 6 โมง ความจริงแล้วอาตมาจะต้อง จัดต่อ 6 โมงเถิง 7 แต่ว่าวันนี้ท่านพระครูวัดไซมูล ท่านพระครูสิริสุตตาภิรัตน์ พระเจ้าใหญ่ ท่านพระครูสังวร อ่านสิริตะกี้นี่แต๊ ท่านพระครูสังวร ศิลาภิรักษ์ วัดไซมูล กู้เตื้อเปิ้นจัด 6 โมงเถิง 7 โมง วันนี้ท่านพระครูเปิ้นไปต่างจังหวัด อาตมาก็จะเกาะเอาฝายหินออกเนาะ ช่วง 6 โมงเถิง 7 โมง วันนี้คงจะเป๋นท่านพระครูวิสิทธิ์ ศิลาภรณ์น่ะนะ เอาสัญญาณเปิ้นมาออกตังเพ อาตมาก็จะจัดเหียชั่วโมง ตี 5 เถิง 6 โมงเนาะ 6 โมงไปก็ เพราะว่าวันนี้วันศีลแต๊ ต้องเกียมตั๋วลงศาลา ปั๋นศีลปั๋นปอนหื้อศรัทธาญาติโยมเนาะ ขอบคุณทุกเสียงทุกสายตี้โทรศัพท์เข้ามา มาอู้มาจ๋าเถิงสาระธรรมะ ช่วงตี 4 ป๋าย อันนี้จะเป๋นธรรมะแบบเบามาหน้อย ช่วงเจ๊านั้นก็เป๋นธรรมะแนวปฏิบัติ วันนี้จะมาอู้ต่อญาติโยมตังหลายเถิงเรื่องราวของนางวิสาขา เกยเอามาเล่าหื้อญาติโยมเมื่อสัปดาห์ตี้แล้ว หลายท่านก็คงปอจะจ๋ำได้ ถ้าจ๋ำบ่ได้ก็บ่เป๋นหยัง ฟังกั๋นต่อเนื่องไปเลยเนาะ ญาติโยม ความบ่ประมาทเป๋นยอดแห่งธรรมตังหลาย คนใดสามารถดำรงตนอยู่ด้วยความบ่ประมาท คนนั้นจื้อว่าได้อมตะธรรม อมตะธรรมของพุทธเจ้า ศรัทธาญาติโยมต้านตังหลาย มีพระบาลีปรากฏในมังคลทีปณี มงคลทีปณี เปิ้นแป๋มาแล้วว่า บริษัทสี่ย่อมเที่ยวไป บุญกิริยาวัตถุมีตานเป๋นต้นย่อมเป๋นไป กำสอนของพระศาสดามีองค์เก้าย่อมรุ่งเรืองในประเทศใดประเทศนั้น จื้อว่าประเทศอันสมควร ก๋านอาศัยอยู่ในประเทศอันสมควรนั้น พระผู้มีพระภาคเจ้าตรัสว่าเป๋นมงคล เพราะเป๋นปัจจัยแห่งก๋านทำบุญของสัตว์ตังหลาย ก๋านตี้เฮาอยู่ในถิ่นฐานเหมาะสม นับว่าเป๋นอุดมมงคลสำหรับตนเฮา เพราะชีวิตจะเจริญก้าวหน้า เจริญรุ่งเรือง บ่มีความตกต่ำ ด้วยสภาพแวดล้อมรอบตั๋วเฮาเป๋นสิ่งสำคัญ เหมือนต้นโพธิ์ต้นไทร ฮ่มใหญ่ใบหนาอยู่ ถ้าปลูกไว้ในกระถาง มันก็เป๋นต้นแคะแก่นไปนะ เถิงบ่ต๋ายมันก็บ่ใหญ่ เป๋นบอนไซ แต่ถ้านำไปปลูกในตี้ดินดี บริเวณกว้างขวาง ก็เป๋นฮ่มโพธิ์ฮ่มไทร น้ำท่าอุดมสมบูรณ์ โตวันโตคืน ก๋ายเป๋นต้นไม้ใหญ่ แผ่กิ่งก้านสาขามาเต็มพื้นที่ จ๋นสามารถหื้อฮ่มหื้อเงาแก่สรรพสัตว์ตังหลาย สำหรับวิสัยของผู้ตี้ได้จื้อว่าเป๋นบัณฑิต มีสติปัญญาตี้แต๊ บ่ว่าจะอยู่ตี้ไหน ต้านจะทำสถานตี้นั้นหื้อเป๋นปฏิรูปประเทศ แม้อยู่ในโลกก็สามารถใจ๊ความกึ๊ดสร้างสรรค์พัฒนา ก่อหื้อเกิดเป๋นประโยชน์ เป๋นโอกาสตี้ดีกับคนรอบข้าง บ่มัวเมารอคอยโอกาสจากผู้ใด แต่กลับตี้จะหยิบยื่นโอกาสหื้อคนอื่น ตั๋วอย่างของนางวิสาขา เป๋นตั๋วอย่างของนักสร้างบารมีฝ่ายแม่ญิงจั๊นแนวหน้า เพราะเปิ้นเป๋นโสดาบัน เปิ้นฮักในก๋านหื้อตานเป๋นชีวิตจิตใจ๋ แม้จะอยู่ในสถานตี้ตี้บ่เอื้ออำนวยต่อก๋านสร้างบารมี เพราะว่าป้อผัวบ่สนับสนุน ครอบครัวก็บ่มาตังนี้ แต่นางวิสาขาเปิ้นก็ใจ๊สติปัญญาพิจารณา พลิกผันชีวิตคนรอบข้าง สภาวะแวดล้อมหื้อเป๋นปฏิรูปประเทศขึ้นมา ทำหื้อวิกฤตเป๋นโอกาส ทำหื้อสถานตี้ ทำหื้อบุคคล เหมาะสมกับก๋านสร้างความดี เรื่องมีอยู่ว่า เมื่อนางวิสาขา ได้ฮับกำปอนของป้อ โอวาทของป้อแล้ว ธนัญชัยเศรษฐี มิคลเศรษฐีอันเป๋นป้อสามี ได้ยินเข้าใส่ก็ว่า เออ สองคนป้อลูกนี่ว่าอะหยังกั๋น มีอคติ เนี่ย ป้อสามีนี่นะ มีอคติ คือมิคลเศรษฐีนี่ เป๋นมิจฉาทิฏฐิ ช่วงใหม่ๆ แรกๆ นางวิสาขานี่ก็บ่มีโอกาสทำบุญทำกุศลอะหยัง เพราะว่าป้อของสามีทุกคนในครอบครัวนับถือชีเปย นักบวชนอกศาสนา นับถือชีเปยว่าเป๋นอรหันต์ แต่นางวิสาขาก็ตั้งใจ๋ทำหน้าตี้ลูกใป๊ตี้ดี บ่หื้อขาดตกบกพร่อง ได้เครื่องต่างๆ มา ตี้มีคนเอามาหื้อ นางวิสาขาก็จัดแจ๋งแต่งเป๋นสัดเป๋นส่วน นะ เอาบั่น เอาปั๋น เอาหื้อคนในครอบครัว สร้างมิตรไมตรีกับคนรอบข้าง แถมอย่างนึ่งนางวิสาขาก็เป๋นคนอ่อนน้อมถ่อมตน จ๋นเป๋นตี้ฮักเป๋นตี้เคารพนับถือทุกคน มีวันนึ่ง มิคลาเศรษฐีจัดงานหื้อลูกบ่าว โดยไปเจิญหมู่ชีเปย มานั่งเต๋มบ้านนะ แล้วก็ส่งข่าวหื้อนางวิสาขา คือลูกใป๊เนี่ย หื้อมาไหว้ชีเปย มาไหว้อรหันต์ ไปสำคัญว่าชีเปยเป๋นอรหันต์ แต่เนื่องจากว่านางวิสาขานี่เปิ้นเป๋นโสดาบัน ทันทีตี้ได้ยินกำว่าอรหันต์ก็ดีใจ๋ โอ้ พระอรหันต์แต๊กา นี่ ตั้งใจ๋จะไปไหว้ไปสา ไปถวายภัตตาหาร แด่พระอรหันต์อันเป๋นเนื้อนาบุญอันเลิศ บ่ากองไปเถิงไปหันใส่ชีเปย นั่งปะโธ่ ตรงยงตังยังเหีย บ่มียางอาย โต้ เปยตั๋วล่ำก้ำเล่มเก้ม นางวิสาขาก็เลยตำหนิคนเหล่านั้นว่าบ่ใจ้อรหันต์ อันนี้เป๋นชีเปย นางวิสาขาก็ขอตั๋วปิ๊กไปห้องพัก เหล่าชีเปยได้ยินนางวิสาขาว่าอย่างอั้นก็บ่ปอใจ๋ ต่างก็ตำหนิเศรษฐีผู้ไปเจิญมา บอกว่า เออ ต้านเศรษฐี แม่ญิงอื่นปะเลอะปะเต๋อบ่มีแล้วกา เอาแม่ญิงคนนี้มาเป๋นลูกใป๊ได้จาใด นะ ทำไมถึงเอาลูกสาวของสมณโคดมเข้ามาในบ้านตั๋วเก่า ไป ไล่หนีออกไปเหียเน่อ เป๋นเสนียดจัญไรเน่อวะ ฝ่ายมิคลเศรษฐีอันเป๋นป้อสามี นะ ก็บ่อาจจะขับไล่ลูกใป๊ได้ ซึ่งนางวิสาขาเปิ้นบ่ใจ้ธรรมดา เปิ้นก็เป๋นลูกเศรษฐีใหญ่ประจ๋ำเมืองเหมือนกั๋นนะ เนาะ เป๋นลูกเต้านั้นใจ๊เศรษฐีก่อน เปิ้นก็ลูกมีป้อมีแม่ เปิ้นก็มีหน้ามีต๋า จะไปนับได้นับไล่นี่ก็ปะโธ่จะยุ่งกะหาอี้นี่ บ่อาจจะทำต๋ามกำแนะนำของหมู่ชีเปยได้ เพราะหมู่ชีเปยนี่เขาจะแขวะพระพุทธเจ้า พระพุทธเจ้าเปิ้นสั่งสอนหื้อคนหลุดป๊นจากกิเลส คนก็มาศรัทธาพระพุทธเจ้า หมู่ชีเปยก็ เขาไปนับถือพระพุทธเจ้าเหียหมดนี่ ลาภสักการะของเฮาก็จะหายไปเหียก้า อย่างมันกึ๊ดจะอี้ลอนะ ทีนี้ก็ มิคลเศรษฐีผู้เป๋นป้อสามีก็กล่าวแก้ตั๋วแตนลูกใป๊ว่า โอ้ ขอต้านอาจ๋ารย์ตังหลายเน่อ จะไปถือไปสาเน่อ ลูกใป๊ผมยังหนุ่มยังน้อย บ่ฮู้หยังอะอี้นะ ขึ้นจื้อว่าคนเป๋นหนุ่มเป๋นสาวก็บ่ฮู้ตี้ต่ำตี้สูงเนาะ คนชอบใจ๋ทำอะหยังก็ต๋ามใจ๋ตั๋วเก่า ฮู้พ่องบ่ฮู้พ่องจะไปถือสาเน่อ อี้วะ เฮ้อ มิคลเศรษฐีก็แก้ตั๋วแตน มิคลเศรษฐีก็เก็บเอาความบ่ปอใจ๋ไว้ตังใน บ่ากองหื้อหมู่ชีเปยกิ๋นข้าวแล้วหมด เผี้ยวครัวเผี้ยวครัวแล้วหมด นะ นางวิสาขาก็มาจ้วยเผี้ยวครัวนะ ล้างถ้วยล้างหยัง มากวาดมาเผี้ยวจ๋นเรียบร้อย ดูแลบิดามารดาป้อสามีอย่างดี อย่างกับโอวาทของธนัญชัยเศรษฐีได้หื้อ หื้อไหว้ปู๋จาไฟตี้บ้านเลยอะ ไฟนั้นคือป้อแม่สามีนั่นแหละ อันเนี้ยเพราะทิฏฐิ ทิฐิในเรื่องของก๋านนับถือตี้บ่เต้ากั๋น ศรัทธาบ่เหมือนกั๋นเนี่ยกะ เมื่อหมู่บรรดาชีเปลือยปิ๊กไปแล้ว ต้านเศรษฐีก็ก๋ำจ๊อน เน่อ เปื้อจะไปกิ๋นข้าวมัทุปายาสในถาดทอง นางวิสาขาก็อุปัฏฐากดูแลอย่างใกล้ชิด ตักข้าวตักหยังหื้อ ขณะนั้นเองมีภิกษุรูปนึ่งเดินมาบิณฑบาตผ่านหน้าบ้านของมิคลเศรษฐี ลูกใป๊คือนางวิสาขาหันเข้าใส่พระเถระ ก็จะพิสูจน์ความศรัทธาของป้อผัว คือป้อสามีว่า จะมีความเลื่อมใสในพระสงฆ์ก่อ พระสงฆ์เป๋นเนื้อนาบุญเนี่ย ได้มาเถิงหน้าบ้านนี่ ป้อจะมีความเลื่อมใสจาใด ตางด้านป้อสามีคือมิคลเศรษฐี เถิงแม้จะหันใส่พระมาบิณฑบาตก็ทำเป๋นบ่หัน ก้มหน้าก้มต๋า นั่งกิ๋นข้าวอยู่หั้นน่ะ เออ โอ้ ทำเป๋นบ่สนใจ๋พระตี้มายืนบิณฑบาตหน้าบ้าน นางวิสาขาก็ฮู้ตันป้อสามี ก็เลยบอกไปว่า นิมนต์พระคุณเจ้าไปฮับบาตรตังหน้าปู้นก่อนเต๊อะเน่อเจ้า ป้อสามีของข้าเจ้าก่ำลังกิ๋นของเก่าอยู่ นั่น ท่านผู้ฟังญาติโยม มอกไปเพิ่มความบ่ปอใจ๋เนี่ย เหตุก๋ารณ์เนี่ยญาติโยม พลิกผันชีวิตของเศรษฐีก่ำลังจะเกิดขึ้น นะ ต๋อนตี้ถูกหมู่บรรดาชีเปลือยว่า ก็ยังปออดกลั้นได้ แต่ก๋านตี้ลูกใป๊มาว่าหื้อเฮาว่าเฮากิ๋นของเก่า หาว่าเฮากิ๋นของบูดของเน่า บ่อาจจะอดได้ โขดขึ้นมาเป๋นฟืนเป๋นไฟ วางจ๊อนทอง ตบโต๊ะเสียงดัง ฮ้องข้าทาสบริวารมาว่า ใผอยู่ตังนอกหั้นพ่องนะ มานี่ก่อน ครับผม นี่เหรอ หมู่ข้าทาสก็มา หมู่เจ้าตังหลายเอาข้าวหมู่นี้ออกไปหมดเนี่ย ข้าวตี้นางวิสาขาหุงต้มแก๋งหื้อนั่นนะ ไปเอาไปตางใดก็เอาไปเหรอ แล้วก็เอาแม่ญิงคนนี้ออกบ้านข้าไปบ่าเดี่ยวนี้ มาหาว่าตั๋วข้ากิ๋นของเก่าบ่สะอาด เธอคงจะเอาของบ่ดีหื้อเฮากิ๋นเหียนี่นะ ท่านผู้ฟัง เออ ในบ้านนั้น บ่ว่าจะเป๋นข้าทาสกากรรมกรแม่ครัว บริวารตังหลายก็ เออ ของนางวิสาขา ทุกคนก็ต่างเคารพนับถือ ก็บ่มีใผกล้ามาลากแขนมาจักมือนางไป มีแต่จะห้ามปราม ห้ามปรามว่า เออ จะไปไล่เตื้อ ห้ามปรามเศรษฐี ก็ทุกคนก็ต่างนิ่ง นางวิสาขาก็อู้กับป้อสามีว่า อันข้าเจ้าจะบ่ออกไปด้วยเหตุผลเพียงเต้าอี้เน่อป้อ เพราะข้าเจ้าบ่ได้ถูกท่านนำมาจากต้าน้ำ เหมือนตาสีตาสาทั่วไป ข้าเจ้าก็ลูกมีป้อมีแม่ แม่ก็ยังมีชีวิตอยู่ ป้อก็ยังมีชีวิตอยู่ จะบ่ออกจากบ้านหลังนี้ด้วยเหตุผลเพียงเต้าอี้เน่อ ยิ่งไปกว่านั้น ในวันตี้ข้าเจ้ามา ป้อของข้าเจ้าก็มอบหื้อข้าเจ้า หื้ออยู่ในความดูแลของกระฎุมพี ขอหื้อป้อเอากระฎุมพีตึงแปดคนนี่ มาสะสางคดี เอามาตัดสิน ไอ้มอกตุลาการนี่กั๋นเนาะ เอามาตัดสิน ตึงแปดคนมานั่งบัลลังก์พิจารณาความผิดของข้าเจ้า เปื้อชำระเรื่องราวแล้ว ถ้าว่าข้าเจ้าผิดแต๊ ข้าเจ้าจะอำลาปิ๊กบ้านตั๋วเก่า เน่อป้อเน่อ อี้ว่าอี้ เออ นางวิสาขาจะทำหื้อป้อสามีเปลี่ยนใจ๋ จะทำหื้อสถานตี้นี้เหมาะสมกับก๋านทำบุญสุนตานอย่างใดต่อไป เหตุก๋ารณ์อย่างใดจะเกิดขึ้นนั้น ดูเหมือนจะเกิดความแตกแยกขึ้นมาแล้ว ถึงกับไล่ลูกใป๊ออกบ้าน อย่างใดก็ต๋ามญาติโยมจะไปฟั่งด่วนสรุปเตื้อ ยังมีเรื่องราวตี้น่าสนใจ๋แถมมากมาย เรื่องราวจะเป๋นอย่างใดต่อไปก็โปรดติดต๋ามฟังในวันพูก นั่น ญาติโยมตังหลาย ก่ำลังจะม่วนแต๊ ฟังวันพูกเหียก่อนเนาะ ใผลุกขวายก็บ่ได้ยินนะเน่อ วันพูกนะ วันพูกนี้ก็อาตมาก็จะเข้ารายก๋าน แต่ก็จะเล่าเจ๊าน้อยประมาณตี 3 เกิ่ง นี่ วันพูกนี้ลุกขวายนี่บ่ได้ยินนะเน่อ เพราะตี 4 นี่เป๋นต้านสาธิตไปเสีย มีข้อตี้น่าสังเกตในต๋อนนี้ว่า บ่ว่าเฮาจะอยู่ตี้ไหน เฮาควรจะทำตั๋วหื้อเป๋นตี้ฮักของคนตังหลายทั่วไป หื้อสร้างสัมพันธ์ไมตรีกับทุกคน เพราะก๋านตี้เฮามีเปื้อนฝูง เฮามีญาติสนิทมิตรสหายกัลยาณมิตร คนเข้าอกเข้าใจ๋นี่มันเกิดความสะดวกนะ ยามมีภัยเกิดวิกฤตคับขัน ก็มีคนมาจ้วยปกป้องคุ้มครอง เคียงบ่าเคียงไหล่ บ่ใจ้เฮาจะเอาตั๋วรอดคนเดียวได้นะ อย่างนี้ถือว่าเฮาได้สร้างปฏิรูปประเทศ ญาติโยมเขาบ้านใก้บ้านฮิมก็เหมือนกั๋น จะไปผิดไปเถียงกั๋น คนแต่ก่อนเปิ้นมีกุศโลบาย จะต้มจะแก๋งอะหยัง เปิ้นก็เอาไปแจกไปจ่าย ก็ได้อันนั้นปิ๊กมา แตนตี้เฮาจะกิ๋นอาหารอย่างเดียว เฮาก็ได้กิ๋นหลายอย่าง งัวเกิดควายเกิดมานี่ เปิ้นต้มแล้วเปิ้นเอามายำ แล้วเปิ้นเอาใส่ถ้วยไปแจก บ้านนั้นได้ฮับแล้ว เปิ้นก็เอาข้าวสารมาผูกใส่ถ้วย หื้อมันแผ่ยังข้าวสารนี่เน่อ อันนี้คือความคิดตี้สร้างปฏิรูปประเทศ สร้างมิตรรอบตั๋ว เปื้อนบ้านเป๋นกล้องวงจรปิดตี้ดีตี้สุดนะ ญาติโยมตังหลาย เฮาก็จะมีบุญติดตั๋วเฮาไป ตึงโลกนี้โลกหน้า เรื่องราวของนางวิสาขาจะเป๋นจาใด ป้อสามีจะไล่ออกบ้านสำเร็จก่อ แล้วเธอเองจะมีความอดทนจาใด ต่อก๋านตี้กระทบกระทั่งกับป้อสามีนี้ และจะเปลี่ยนหื้อเขาเป๋นคนตี้มีสัมมาทิฏฐิได้จาใด เพราะเขาศรัทธาบ่เหมือนกั๋น ไปศรัทธาสีเปย แต่นางวิสาขานี่เปิ้นศรัทธาพระพุทธเจ้า นี่ ญาติโยม จะเป๋นจาใดก็ก้อยฟังกั๋นไปเนาะ ผ่อเวลาแล้วก็ ตี 4 กับ 42 43 นาที ก็เดี๋ยวพักยกเหียกำบ่เนาะ ฉันน้ำอีกสัก 3-4 นาที บ่เมินเนาะ ก็เดี๋ยวก้อยมาปะกั๋น ฟังแล้วหนีไปไหนเตื้อ